హాయ్ ఫ్రెండ్స్, మీరందరూ ఎలా ఉన్నారు? బాగున్నారని అనుకుంటున్నాను ఫ్రెండ్స్. ఈరోజు మీకు పియర్స్ చూపిస్తాను. పియర్స్ ట్రీస్ చూపిస్తాను. వెళ్తున్న దారి ఇది. విలేజెస్లో ఇలా ఇక్కడ ఉంటాయి హిమాచల్ ప్రదేశ్లో. ఈ చిన్న ఇల్లులాగా ఉన్నది కదా, ఇది ఆవుల కోసం కట్టినటువంటిది. సాయంత్రం పూట ఆవులు దీంట్లో వేసేసి తలుపేసేస్తారనమాట. ఎందుకంటే రాత్రి అయితే చిరుతపుళ్ళు అవన్నీ తిరుగుతాయన్నమాట. ఇక్కడ కామన్ హిమాచల్లో. అందుకోసం వీటిని ఇందులో వేసేసి బంద్ చేసేస్తారనమాట. సో ఇక్కడ ఇలా ఉంటుంది. సో ఇది దారి కూడా ఈ కొండ మీదకి రావడానికి పోవడానికి ఇలాగే ఉంటాయి ఫ్రెండ్స్. రోడ్లు అనేటువంటిది చాలా తక్కువ వరకే ఉంటాయి. ఇది మీరు చూడవచ్చు పియర్స్ ట్రీ. దీని దగ్గరికి వెళ్ళి నేను ఇంకా మొత్తం చూపిస్తాను ఫ్రెండ్స్. హిందీలో దీన్ని నాష్పతి అంటారు, ఇంగ్లీష్లో పియర్స్, తెలుగులో ఏమంటారో నాకు తెలీదు. సో దీని దగ్గర నుంచి కూడా మీకు చూపిస్తాను ఫ్రెండ్స్. మంచి ఫ్రూట్ అనమాట ఇది. చాలా మంచి ఫ్రూటు, కాస్ట్లీ ఫ్రూటు, హెల్దీ ఫ్రూట్ అనమాట. చూడొచ్చు ఇలా ఉంటుంది. చూడ్డానికి మన దగ్గర జామకాయలాగా ఉంటుంది దీని కలరు. కాకపోతే కొంచెం పొడుగ్గా ఉంటుంది అనమాట. టేస్ట్ డిఫరెంట్గా ఉంటుంది. ఈ ఫ్రూట్ మన దగ్గర వచ్చేసి కాస్ట్లీగానే ఉంటుంది ఫ్రెండ్స్. చాలా వరకు సూపర్ మార్కెట్స్లో దొరుకుతుంది ఇది కానీ. తర్వాత గ్రీన్ యాపిల్, ఇక్కడ మేము దాన్ని గోల్డెన్ యాపిల్ అంటాము. సో అవి కూడా సూపర్ మార్కెట్లో ఇక రిలయన్స్ ఫ్రెష్ వాటిల్లో దొరుకుతాయి. ఇది ఫ్రెండ్స్ చూడవచ్చు మీరు ఫ్రూటు. యాక్చువల్గా నేను రికార్డ్ చేసేటప్పుడే ఆడియో మీకు ఇద్దాం అనుకున్నాను, కానీ అది సమ్హౌ రికార్డ్ అవ్వలేదు వాయిస్. అందుకని మళ్ళీ అడిషనల్గా ఆడియో మీకు యాడ్ చేస్తున్నాను. ఇది ఫ్రెండ్స్ మంచి ఆర్గానిక్గా ఉండేటువంటి ఫ్రూటు, ఇక్కడ లోకల్గా పండేటువంటి ఫ్రూట్. ఇది చాలా హెల్త్కి మంచిది. దీని సీడ్స్ వచ్చేసి యాపిల్ సీడ్స్ లాగానే ఉంటాయి. మీరు చూడవచ్చు ఇలా ఉంటుందన్నమాట ఈ ఫ్రూటు. ఇక్కడ నుంచి దగ్గరగా చూపిస్తాను. ఈవెన్ దీన్ని కట్ చేసి కోసి కూడా మీకు చూపిస్తాను. ఇలా ఉంటుంది అనమాట ఈ ఫ్రూటు. సో నేను తింటున్నాను, చూపిస్తాను మీకు. చాలా టేస్టీగా ఉంటుంది, స్వీట్గా, లైట్గా పుల్లగా ఉంటుంది, చాలా లైట్గా. ఆ టేస్ట్ చాలా బాగుంటుంది అనమాట. సో చూడొచ్చు మీరు ఈ ఫ్రూటు. ఇవన్నమాట ఫ్రెండ్స్ పియర్స్ అని ఇలా ఉంటాయి. సో దాని షేప్ కొంచెం డిఫరెంట్, అవకాడో షేప్ టైప్లో ఉంటుంది. కాకపోతే ఇది మన దగ్గర జామకాయ రంగులో ఉంటుంది. పండిన తర్వాత ఇది కూడా లైట్ ఎల్లో కలర్ వస్తుంది. సో పండిన తర్వాత దీని టేస్ట్ ఇంకా బాగుంటుంది. దూరగా ఉన్నప్పుడు ఒక టేస్ట్ ఉంటుంది, కాయగా ఉన్నప్పుడు ఒక టేస్ట్. ఈ సైజు కూడా వస్తుంది ఈ మధ్యలో. సైజు చాలా బాగుంది, అరచేతిలో పట్టేంత. సో ఇందులో చాలా వెరైటీస్ కూడా ఉంటాయి. సో అవకాశం ఉంటే ఆ వెరైటీస్ కూడా మీకు చూపిస్తాను. ప్రస్తుతానికైతే ఇది ఒక ఫస్ట్ వచ్చేటువంటి టాప్ క్లాస్ వెరైటీ అనమాట ఇది. చూడొచ్చు ఫ్రెండ్స్ మీరు. ఇది కట్ చేసి కూడా మీకు చూపిస్తాను. దీన్ని ఎక్స్ట్రాక్ట్ పియర్స్ సోప్లో కూడా వాడతారు ఫ్రెండ్స్. ఇది ఫ్రెండ్స్ కట్ చేసినటువంటి ఫ్రూట్. ఇలాగా యాపిల్ లాగా కట్ చేసుకున్నాను నేను. చాలా బాగుంటుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఇంకా హిమాచల్ ప్రదేశ్ నుంచి ఎలాంటి వీడియోస్ కావాలో మీరు కింద కమెంట్ సెక్షన్లో తెలియజేయండి. దాన్ని బట్టి నేను వీడియోస్ చేస్తాను ఫ్రెండ్స్. సపోర్ట్ చేయండి, సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.